రాష్ట్రంలోనే మొట్టమొదటి సౌండ్ లైబ్రరీని సంగారెడ్డి జిల్లాలో కలెక్టర్తో కలిసి ఎమ్మెల్యే చింతా ప్రభాకర్ ప్రారంభించారు. లూయిస్ బ్రెయిలీ జన్మదినం సందర్భంగా కేక్ కట్ చేశారు. ఆ రోజుల్లో సాంకేతిక విద్య అందుబాటులో లేకపోయినప్పటికీ లూయిస్ బ్రెయిలీ ధైర్యంగా ముందుకు సాగి బ్రెయిల్ లిపిని రూపొందించారని ఎమ్మెల్యే తెలిపారు. దృష్టిహీనతతో బాధపడుతున్న వారికి చదువు వెలుగులు పంచారని ఎమ్మెల్యే చింతా ప్రభాకర్ కొనియాడారు. ప్రభుత్వ పరంగా అంధులకు రావాల్సిన అన్ని సంక్షేమ పథకాల లబ్ధిదారులకు చేరేలాగా కలెక్టర్ ప్రత్యేక చొరవ తీసుకోవాలని ఆయన కోరారు. లూయిస్ బ్రెయిలీ పుట్టినరోజు సందర్భంగా 35 లక్షలతో సౌండ్ లైబ్రరీ ఏర్పాటు చేసినట్లు జిల్లా కలెక్టర్ ప్రావీణ్య తెలిపారు. అత్యాధునిక పరికరాలతో చదవలేని వారు కూడా ఆడియో రూపంలో పుస్తకాలు, సమాచారం వినేందుకు ఇది ఎంతో ఉపయోగపడుతుందని తెలిపారు. భవిష్యత్తులో మరిన్ని ఆధునిక సదుపాయాలను తీసుకొచ్చేందుకు చర్యలు తీసుకుంటామని కలెక్టర్ పేర్కొన్నారు. ఎటువంటి సాంకేతిక పరమైనటువంటి విద్యను నేర్చుకోవడానికి అవకాశం లేకపోయినా ఆయన ధైర్యంతో ముందుకు వెళ్ళి ఈరోజు అంధత్వంతో బాధపడుతున్న వాళ్ళకి మరి లిపి నేర్పించినటువంటి అందరికీ దైవ సమానులైనటువంటి మరి లూయిస్ బ్రెయిలీ గారు మరి ఎవరు ఆధైర్యపడకుండా ధైర్యంగా మనం ముందుకు వెళ్ళాలి అని చూపించినటువంటి మార్గ నిర్దేశకుడు లూయిస్ బ్రెయిలీ గారు. మరి ఇక్కడ కూడా సాంకేతిక పరంగా ఎటువంటి ఇబ్బంది లేకుండా మరి ఇంకేదన్నా అవసరం పడితే అవన్నీ కూడా చేయటానికి జిల్లా కలెక్టర్ గారు, అదే రకంగా జిల్లా లైబ్రరీ చైర్మన్ గారు మీకందరికీ తోడై ఉంటారు. మరి ప్రభుత్వ పరంగా వీళ్ళకి అందించాల్సిన సంక్షేమం ఇంకా ఏదైనా అవసరాలు ఉంటే కలెక్టర్ గారు చొరవ తీసుకొని ఎవరికి ఎటువంటి అవసరం ఉన్నా ఇబ్బందులన్నీ తొలగించాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ